ร่วมใจกันทำบุญทอดกฐิน บำรุงพระสงฆ์ผู้ทรงศีล ธำรงพุทธศาสน์ยืนนาน หลอมรวมศรัทธา เพิ่มพูนกุศลบุญทาน ต่อยอดประเพณียาวนาน ทอดกฐินทานตามกาลเวลา สร้างมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนศรัทธาปัญญา ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุความร่ำรวยด้วยกฐินทานล้ำค่า สร้างเหตุปัจจัยด้วยศรัทธา ด้วยปัญญารู้เห็นธรรมตามจริง ขอเชิญสาธุชน สร้างบุญกุศลยิ่งใหญ่ ร่วมทอดกฐินด้วยใจ สร้างหลักชัยชีวิตไว้พึ่งพิง ทานศีลภาวนาทำให้ครบถ้วนเกิดสุขแท้จริง เพิ่มบุญกุศลสูงยิ่ง บุญทอดกฐิน กฐินทาน สร้างมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนศรัทธาปัญญา ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุความร่ำรวยด้วยกฐินทานล้ำค่า สร้างเหตุปัจจัยด้วยศรัทธา ด้วยปัญญารู้เห็นธรรมตามจริง ขอเชิญสาธุชน สร้างบุญกุศลยิ่งใหญ่ ร่วมทอดกฐินด้วยใจ สร้างหลักชัยชีวิตไว้พึ่งพิง ทานศีลภาวนาทำให้ครบถ้วนเกิดสุขแท้จริง เพิ่มบุญกุศลสูงยิ่ง บุญทอดกฐิน กฐินทาน ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกันนี้ ขอยกมือ 10 นิ้วกราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ท่านผู้ฟังทั้งหลายได้กระทำบำเพ็งมาในอดีต และกำลังจุจะทำในเวลานี้ คุณป้อคุณแม่ผู้หื้อกำเนิดเกิดมาเป๋นคน คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ สิ่งศักดิ์สิทธิ์ตังหลาย เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช พระบรมธาตุเจ้าดอยสุเตพ พระธาตุเจ้าหริภุญชัย พระธาตุเจ้าลำปางหลวง พระธาตุเจ้าจ้อแฮ พระธาตุเจ้าแจ้แห้ง พระธาตุเจ้าดอยกองมู พระเจ้าต๋นหลวง พระธาตุเจ้าดอยตุง และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอกราบอาราธนาและเจิญจวนมาปกปักฮักษา ต้านสาธุชน ผู้ฮับฟังรายก๋านเมื่อเจ๊าวันนี้ทุกท่าน ขอหื้อมีความสุขก๋ายและสุขใจ๋ สุขตางก๋ายนั้น หื้อปราศจากโรคภัยไข้เจ็บอันร้ายแรง สุขตางใจ๋นั้น ขอหื้อปราศจากความโลภ ความหันแก่ตั๋วหันแก่ได้ ความโกรธ บ่มีหิริโอตตัปปะ บ่มีสติปัญญา ความหลงอันปราศจากความย้ำคิดต่างๆ ขอความสุขอันสมบูรณ์นี้บังเกิดมีแก่ต้านผู้ฟังตังทุกท่าน พร้อมกั๋นนี้ก่อนตี้จะออกรายก๋าน ขอเจิญจวนมวลต้านผู้ใจ๋บุญตังหลาย ได้ไหว้พระเปื้อหื้อเป๋นสิริมงคลต่อไป ประนมมือขึ้นเน่อว่าพร้อมกั๋น อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ป ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงในวัด มาเถิงห้องนอน มาเถิงในบ้าน มาเถิงบนเฮือน มาเถิงตี้นอน มาเถิงในสุดในมุ้ง มาเถิงครัวบ้าน มาเถิงในห้องน้ำ มาเถิงในรถ มาเถิงในกาด มาเถิงในไฮ่ในสวน มาเถิงตี้เปิ้นก๋ำลังออกก๋ำลังกั๋น มาเถิงกู้ตี้กู้ตาง ตี้เปิ้นเปิดวิทยุฮับฟังรายก๋านนี้ ธรรมะเข้ามาเถิงจิตเถิงใจ๋เถิงตี้เถิงตางแล้ว ลุกเน่อ ใผยังบ่ลุก ลุกเหียเน่อ กาว่ายังบ่ลุกเตื้อ เพราะว่าบัดเดี่ยวนี้ 6 โมงยังเจ๊าอยู่ ก็บ่ลุกก็ตื่นไว้ ฟังก๋านอธิบายธรรมะ เอามาแจกมาจ่ายขำตี้อยู่ตี้นอน ทั้งนี้ทั้งนั้นเปื้อจะหื้อต้านสาธุชนตังหลาย ได้เข้าใจ๋น้ำธรรมกำสอน เอาไปประพฤติปฏิบัติ เป๋นเรื่องของตางจิตตางใจ๋ ความมั่นคงในชีวิต ในหอในเฮือน ในบ้านในจอง ในวัดในวา เพราะว่ามีคุณธรรมทั้งนั้น เป๋นฮากแก้วฮากตนของตางครอบครัว ในหมู่บ้านต๋ำบล ในครอบครัวถ้าบ่มีคุณธรรมมันง่อนแง่นคลอนแคลน ใผบ่ใค่ไว้ใจ๋ใผ บ่ว่าเมื่อวัน บ่ว่าเมื่อคืน เพราะครอบครัวปราศจากคุณธรรม ลุกเน่อ ป้อออกแม่ออก แก๋งกิ๋นตะวาเมื่อค่ำยังบ่ได้ล้างเตื้อ บ่ล้างถ้วยล้างจอนเตื้อ เหม็นบึเหม็นบึ้งหั้น ถ้วยก็ดี ผ้าก็ดี แจ้ไว้ยังบ่ได้ซักเตื้อ โอ้ ก๋านตี้ไปฟังกำหลับกำนอนนั้น ผู้ฮู้ตังหลาย คนขยันตังหลาย เปิ้นว่าเป๋นทาส เป๋นขี้ข้าของอารมณ์ เมืองไทยเฮานี้ตะก่อน ปกครองแบบสมบูรณาญาสิทธิราชย์ เจ้าบ้านผ่านเมือง เก็บเอาคนไปเป๋นทาส ทหารตำรวจ ไล่เซาะเต็กเอาขำบ้านขำจอง เอาไปเป๋นทหารตำรวจ เปิงใจ๋ฮู้ บ่เปิงใจ๋บ่ฮู้ สำหรับคนตี้ถูกเต็กเอาไปเป๋นทหารตำรวจ เตื้อก็หนีก๋างคันก็มี บางทีก็เอาไปเป๋นขี้ข้ากับบ้านกับจอง เซาะหาเรื่องหาราว ตี้จะเอาไปเป๋นขี้ข้า โดยตี้หื้อข้าวกิ๋นอย่างเดียว อนาคตนี่บ่เจริญแน่นอน เพราะตกไปเป๋นทาสของเปิ้น ขี้ข้าของเปิ้น มีข้าวกิ๋นเหีย มีบ้านอยู่เหีย จะเจริญไปหน้าไปต๋า มีลูกมีเต้า จะส่งเข้าฮ่ำเข้าเฮียน หื้อเป๋นอภิชาตบุตร บุตรตี้ดีของป้อของแม่ บ่มีโอกาสแล้ว ลูกก็ต้องเป๋นขี้ข้าทาสต่อไป เพราะป้อเพราะแม่เป๋นทาสของเจ้า เจ้าบ้านผ่านเมือง คนใดมีอำนาจเหนือกว่า คนผู้น้อยย่อมถูก ข่มเหงเต็งแป๊ ความดิ้นรนของคนเฮาอยากจะหื้อเป๋นประชาธิปไตย ใผบ่ต้องไปเป๋นทาสของใผ เกิดขึ้นมาแต่นานมาแล้ว ในตี้สุด พระเจ้าอยู่หัวองค์ก่อนๆ ก็เลยเลิกทาส บ่หื้อมีทาส บ่หื้อมีคนใจ๊ ใจ๊ฟรี อะหยังก็ต้องจ้างกั๋น แต่แล้วเฮาตังหลายก็ยอมไปเป๋นทาสของมันอยู่ ทาสตี้ว่านี่คือทาสขี้คร้าน ทาสก๋านพนัน ทาสเหล้า ทาสยา ยอมไปเป๋นขี้ข้าของมันหมด บ่ยอมสลัดออก ถูกมันบังคับอยู่ตลอดเวลา ต้องไปเล่น ต้องไปกิ๋นเหล้า ต้องไปแอ่วเมื่อค่ำเมื่อคืน เป๋นทาสของอารมณ์ตังนั้น เพราะฉะนั้นก๋านฟังเตสน์ฟังธรรม ฟังตุ๊เจ้าประกาศธรรม เปื้อจะหื้อคนฟังนั้นป๊นจากทาสความเป๋นขี้ข้าของก๋านพนัน เล่นเอาจ๋นหมดเนื้อหมดตั๋ว เงินเดือนออกมาแตนตี้จะเอาใจ๊เถิงลูกเถิงเมีย บ่เอาได้ใจ๊สักกำ เอาไปเสียไปเสี้ยงกับก๋านพนันเหียหมด เพราะเป๋นทาสของก๋านพนัน เอาเงินไปใจ๊ก้าหนี้ก้าเหล้าก้ายา เกือบหมดเหลือหั้นน้อยเดียว เอาไปกิ๋นต่อแถม เดือนต่อเดือน เดือนต่อเดือน บ่ได้เก็บ บ่ได้เขี่ยไว้ เพราะไปเป๋นทาสของน้ำเหล้าน้ำยา เฒ่าไปเฒ่าไปสุขภาพก็บ่สมบูรณ์แล้ว บึดเป๋นนึ่ง บึดเป๋นนึ่ง ปอดบวมพ่อง ตับแข็งพ่อง ต้องมานอนทุรนทุราย บ่มีใผผ่อใผกอยก็เดือด เพราะคนเฮาไปยอมไปเป๋นทาสของมัน บ่นึกเถิงอนาคตตี้จะเจริญรุ่งเรืองไปหน้า ก๋านนอนนัก นอนตั้งแต่คืนแล้ว ไปเป๋นทาสของมัน ทาสของความนอน ความมั่นคงจีวิตก็จะบ่ใค่มี ในพระพุทธศาสนานี้ สอนหื้อคนป๊นจากทาส อันเรื่องกิ๋นเรื่องอยู่นี้บ่ว่ามันมีความจ๋ำเป๋น อันตี้เฮากล่าวมานั้นมันบ่มีความจ๋ำเป๋นในชีวิต ในครอบครัว ในหมู่สังคม เพราะเฮาตกไปเป๋นขี้ข้าของมันโดยตรง ยอมมันทุกสิ่ง ยอมมันทุกอย่าง อนาคตจะบ่สดใส บ่เจริญรุ่งเรือง วันนี้มีเรื่องตี้จะต้องปรึกษาหารือกับญาติกับโยมหลายอย่าง จะได้นำเอาธรรมะตี้เป๋นแก่นเป๋นสาร มาฝากมาฝังปี้น้องตังหลายตี้ตั้งใจ๋ฟัง ส่วนมากจะเป๋นทาสของอารมณ์ตังนั้น ว่าโดยสาเหตุแห่งความล้มเหลวในชีวิต ทำอะหยังล้มเหลวหมด ก๊าขายก็ล้มเหลว เยียะไฮ่ใส่สวนก็ล้มเหลว ทำก๋านทำงานตี้ไหนก็ล้มเหลว มันมีสาเหตุอยู่ นึ่ง ไม่เข้าใจ๋ผู้อื่น สอง ไม่ประมาณตน สาม ไม่เดียงสาต่อการ สี่ ไม่สำนึกผิดชอบ ห้า โลภโมโทสัน หก เย่อหยิ่งยโส เจ็ด โป้ปดมดเท็จ แปด คบค้าเสเพล เก้า เกียจคร้านต่องาน 10 ก่อหนี้ก่อสินพ้นตัว ได้อธิบายไปแล้ว 10 ข้อ เป๋นคนบ่กั๋วหนี้บ่กั๋วสิน ยืมอยู่ติ๊กๆ บ่มีใซ้หนี ละหนี้ละสินไว้หื้อลูกหื้อหลาน ไปก่อตี้อื่นแถม สงครามเฮายังบ่ปอกั๋วเต้าใด น้ำท่วม เถิงเวลามันแห้งมันก็แห้ง เฮายังบ่ปอกั๋วเต้าใด ไฟไหม้มันมีเวลาดับ แต่หนี้สินนี่มันบ่มีเวลาดับ เพราะนิสัยไปก่อขึ้นมาแถมติ๊กๆ เป๋นเรื่องตี้น่ากั๋วเป๋นอย่างมาก ปี๋ต่อปี๋ เดือนต่อเดือน วันต่อวัน บ่มีอิสระ บ่มีเสรีภาพ หันเจ้าหนี้ก็ใจ๋บ่ดีละ บ่ม่วนใจ๋ อันนี้เป๋นข้อตี้ 10 ได้อธิบายไปแล้ว ข้อตี้ 11 ขี้เหล้าเมายา อันนี้อนาคตก็ไปบ่ได้ ไปบ่ไก๋ เป๋นคนขี้เหล้าเมายา อันนี้ก็อยู่ในอบายมุขเหมือนกั๋น กำว่าขี้เหล้าเมายานี่ เพราะมันตกเป๋นทาสของมันเหียแล้ว ตกอยู่ในบ่วงของมันเหียแล้ว มันแวดตั๋วเฮาหมด ดิ้นรนบ่ได้แล้ว เสียจื้อเสียเสียง ถ้าว่าเป๋นขี้เหล้าเมายานี่ บ่ละอายละ ความฮู้ตี้สะสมมาก็ดี ต๋ำแหน่งหน้าตี้ตี้เกยมีก็ดี คนเกยยกย่องสรรเสริญ ว่าเป๋นคนดีคนงาม คนฮู้คนหวัก มันหายไปหมด เจื้อกำหยังบ่ได้แล้ว เสียดายคน น้ำตี้คนแป๋งขึ้นมา เปื้อหวังจะความร่ำรวย เอาเงินเอาทอง สร้างโรงงานขึ้นมา เปิ้นร่ำเปิ้นรวยกั๋น ตั๋วเองไปซื้อกิ๋นของเปิ้นหัวลาน้ำ วันค่ำคืนฮุ่ง ยอมหื้อมันหมด ทรัพย์สมบัติก็ยอมหื้อมัน ความฮู้ตี้มีอยู่ก็ยอมหื้อมัน ยศถาบรรดาศักดิ์ตี้มีอยู่ก็ยอมหื้อมัน สารพัดอย่าง แม้แต่ลูกก็บ่ผ่อบ่กอยละ เมียก็บ่ผ่อบ่กอยละ เป๋นทาสของมัน อันนี้เปิ้นฮ้องกั๋นว่า ความล้มเหลวเกิดขึ้นในเฮือนหลังนั้น ในหมู่บ้านนั้น บ่าเดี่ยวแถมซ้ำฮ้าย ธรรมะบ่เข้าเถิงจิตเถิงใจ๋คน อะหยังหน่อยก็เอาเหล้าเป๋นใหญ่เป๋นโต ขี้เหล้าเมายา เอามากิ๋นกั๋น เอากะโหลกปกปากมาตี๋กั๋น ดังล่มล่มล่ำล่ำ เวลาเมานั้นบ่ฮู้สึกละ ปี้น้องเปื้อนบ้านใก้เฮือนเคียง แม่ฮ้างจ๊างไม้ บ่ได้หลับบ่ได้นอนกั๋น เอากั๋นคืนฮุ่ง เพราะความสนุกเพลิดเพลินของตั๋วเอง อายุยังซาว ซาวป๋าย ติดเหล้างอมแงม โมหัวเบิดคืนแล้ว เป๋นคนบ่มีหลักบ่มีฐานแล้ว ไปเซาะเงินเซาะทองได้มา เอาเข้าใส่ปากใส่คอเหียหมด มันเป๋นเรื่องผิดวิสัยของคนดี คนดีบ่ทำกั๋น มีแต่คนชั่วเต้านั้นทำกั๋น ตั๋วกิ๋นแล้วยังบ่ปอหื้อคนอื่นได้เดือดร้อนตวยแถม บ่ได้หลับบ่ได้นอนตวยแถม เพราะมุ่งหวังผลอย่างเดียวก็คือได้สตางค์ก้ากำไรเหล้า อันนี้สำหรับคนขาย สำหรับคนกิ๋น มามอมเมาตั๋วเก่าจ๋นเสียเส้นประสาท เสียความฮู้สึก คนใดไปติดเหล้าติดยาแล้ว วางป๋งวางได้แล้ว บ่ต้องไปอุ่นใจ๋หยังกับมันแล้ว เมื่อบ่กิ๋นเหล้ากิ๋นยานี่ดี ตกลงกั๋นอู้กั๋นได้ดี พอกิ๋นเหล้าเมายาไปแล้ว ใจ๊บ่ได้แล้ว บางทีน่าเสียดาย เหมือนกับรถหรู ยี่ห้อจัดดีอะ แต่เครื่องในมันเสีย สมองมันเสียไปเหียแล้ว เปิ้งหยังก็บ่ได้แล้ว อันนี้ขอฝากไว้กับคนตี้ยังบ่ติดเหล้าบ่ติดยา อย่าไปเป๋นขี้ข้าของมัน ทาสของมัน เป๋นคนใจ๊ของมันนักล้ำไป เมื่อบ่กิ๋นเหล้านี่จ้วยลูกจ้วยเมียเยียะก๋าน เซาะหาเงินหาทองจ้วยกั๋น เปื้อเอามาจุนเจือรายได้ของบ้าน พอเหล้าเข้าปากแล้วเยียะหยังบ่ได้สักอย่าง เมาเกินไป แล้วมันเป๋นสิ่งแปลกปลอมตวยนะ บ่ใจ้ว่าของดีนะ แปลกปลอม เหมือนกับเฮาเอาคนต่างด้าวมาใจ๊ในบ้าน มันจะลักของเฮาเมื่อใดบ่ฮู้ เผลอเมื่อใดมันเอาเมื่ออั้น เหล้าขี้เหล้าเมายาตี้ว่านี้ก็อย่างเดียวกั๋น มันจะเอาร่างก๋ายของเฮาเวลาใดบ่ฮู้ ขับรถก็รถไปจน กิ๋นเหล้ามาแล้ว ก็มาสร้างความเดือดร้อนในครอบครัว ครอบครัวตั๋วยังบ่ปอ ครอบครัวคนอื่นแถม อันนี้เปิ้นฮ้องว่าความล้มเหลวของชีวิต ไปเอาสิ่งแปลกปลอมเข้ามาในบ้าน เข้ามาร่างก๋าย เป๋นถุงลมโป่ง เป๋นหายใจ๋อิด เป๋นฝืด เพราะโรคปอดเข้าไปกุมลุมปอด มีหน้าตี้ฟอกเลือดหื้อสะอาด เอาของสกปรกไปใส่หื้อเปิ้นแถม กึ๊ดฮอดหาป้อก็ดี แม่ก็ดี เลี้ยงออมเปาะออมป๋อย หื้อลูกมีอวัยวะแข็งแรง จ้วยเหลือเฟือฟายทุกอย่างหื้อลูกได้แข็งแรง ลูกเกิดมาเอาเหล้ามากิ๋น เอายามากิ๋น เอาขโมย เอาสิ่งแปลกปลอมเข้ามาสู่ร่างก๋าย ป้อแม่ก็ใจ๋อ่อนใจ๋จ๋าง ผัวก็ใจ๋จ๋าง เมียก็ใจ๋จ๋าง ลูกเต้าก็ใจ๋จ๋างตวยกั๋นหมด บ่ใค่ฮิใค่หาหยังแล้ว มีเงินมีทองมาก็ผัวเอาไปกิ๋นเหล้ากิ๋นยาเหียหมด ว่าหื้อก็บ่ได้ ว่าหื้อก็เถียงแก้ตั๋ว ลวกเหลือคนอื่นก็มี อันนี้เป๋นข้อตี้ 11 โบราณอาจ๋ารย์เปิ้นกล่าวว่า เหตุแห่งความล้มเหลวในชีวิต มันจะมีเป๋นอย่างอี้ ขี้เหล้าเมายา อันข้อ 10 ว่าก่อหนี้ก่อสิน ข้อตี้ 11 ว่าขี้เหล้าเมายา ข้อตี้ 12 ตี้จะได้นำมาอธิบายในวันนี้ มีใจ๋ความว่า หูเบา เฉาปัญญา อันนี้ก็ตัดอนาคต ชีวิตต้องล้มเหลว เป๋นคนหูเบา เฉาปัญญา เป๋นคนเจื้อง่าย ใผปอบใผยนตังใดก็ไปตังนั้น เฉาปัญญานี่คือบ่มีสติ บ่มีผญาปัญญา จูเอาของคนอื่นว่า บ่ใจ๊มันสมองของตั๋วเหียพ่อง คนอื่นหันว่าดีก็ดีตวยเปิ้น ทั้งๆ ตี้อันตรายจะเกิดขึ้นกับตั๋วอยู่แล้ว ก็ยังดีอยู่ ว่าเป๋นของดีของงามอยู่ อันนี้เรียกว่าหูเบาตวย ใผจวนไปตังใดก็ไปหมด อยู่ดีๆ เซาะหาเหล็กจี่ขวั่นก้น บ่าเดี่ยวนี้ ตางราชก๋านบ้านเมือง ตางก๋านบ้านก๋านเมือง ความจริงบ่ใจ้เรื่องของตุ๊เจ้าตี้จะไปอู้เรื่องก๋านบ้านก๋านเมือง ก็มีความจ๋ำเป๋น เพราะว่าจะหื้อจาวบ้านจาวจองเฮาเป๋นคนบ่หูเบา ใผจุใผหลอกไปตางใดก็ไปง่ายๆ พยายามใจ๊สติปัญญาของตั๋วเอง เพราะว่ามันสมองคนนี่มันละเอียดมาก นักวิทยาศาสตร์วิจัยแล้ว เส้นต่างๆ ตี้อยู่ในอ่องออมันสมองมันย่อย คนเฮาจึงมีเวทนา มีสัญญา มีสังขาร มีวิญญาณ นักกว่าสิงสาราสัตว์ เปิ้นจึงฮ้องคนว่ามนุษย์ แปลว่าผู้ประเสริฐ ประเสริฐได้จั่งใด ก็กึ๊ดค้นขึ้นมาหมด อย่างตั๋วหนังสือเนี่ย เอาแตนกำอู้กำจ๋าได้ เอาเป๋นหลักเป๋นฐานได้ ใผค้นขึ้นมาตั๋วหนังสือ ก็คนเฮาเนี่ย ยังบ่ปอหื้อมันถูกมันต้องแถม กำอู้กำจ๋า มีเสียงเบา มีเสียงหนัก มีเสียงก๋าง สระก็สระสลวย มีตั๋วหนังสือเป๋นของเฮา เพราะฝีมือมันสมองของคนฮู้ตังนั้น แป๋งตั๋วอักษรขึ้นมา เปื้อจะมาแตนกำบอกกำเล่ากำอู้กำจ๋า เพราะมันสมองของคน มันสมองของคนนี้จึงนักขึ้น ฮู้เจ็บ ฮู้เป๋น ฮู้ป่วย ฮู้เวทนา ถ้าได้เงินได้คำได้อะหยังมาสมใจ๋ป้อจาย ได้แม่ญิง แม่ญิงได้ป้อจาย ก็เกิดความฮู้สึกขึ้น ดีอกดีใจ๋ขึ้น เพราะว่าสมอง สติปัญญาดีได้มาจากมันสมอง บางทีไปล้มเสียหายต๋ายเสียจาก เพราะมันสมองบ่ดี บ่มีสติ บ่มีปัญญา วิธีตี้จะได้อาหารมันสมอง หื้อเป๋นคนเฉลียวฉลาดกับเปิ้น หลวกอย่างเปิ้นเยียะเจื้อใด ก็มันมีแหล่งเนี่ย แก่งก๋านศึกษาเล่าเรียน แหล่งฝึกซ้อม ถ้าคนเฮาไปขี้คร้านเหีย เวลาเนี้ย เวลาก่ำลังฮ่ำก่ำลังเฮียน อายุยังน้อยๆ อยู่ ไปทำก๋านทำงานยังบ่ได้เตื้อ ป้อแม่ส่งเข้าฮ่ำเข้าเฮียน ก็ต้องตั้งอกตั้งใจ๋เฮียนต๋ามตี้ป้อตี้แม่ต้องก๋าน บ่แอ่วเสเพล บ่หลบบ่หลีกในก๋านเฮียนหนังสือ ตั้งหน้าตั้งต๋าเฮียนไปอยู่เรื่อยๆ จ๋นจบ มีงานทำ มีเงินเดือนกิ๋น สะสมทรัพย์สมบัติไว้ อันนี้บ่เอา บ่เฮียน ไปแอ่วหั้นแอ่วนี่หื้อมันแล้วเป๋นวันๆ จุป้อจุแม่ อันนี้อนาคตก็จะไปบ่ไก๋ เพราะว่า หูเบา เฉาปัญญา บ่มีความฮู้ความฉลาดหยังสักอย่าง ได้เงินได้ทองมาใจ๊บ่เป๋น ก็เพราะความอับเฉาเบาปัญญานั่นเอง มีทรัพย์สมบัติมรดกของป้อของแม่ ต๋ายละไว้หื้อ บ่สามารถเอาของเปิ้นงอกเงยเจริญรุ่งเรืองขึ้น ยังบ่ปอริดรอนเอาไปขายเตื้อน้อยเตื้อน้อย ขายเปื้อสนองตัณหา คือความอยากของต๋น ต้องก๋านอันใดก็ขายตี้บ้านตี้จองของป้อของแม่ เพราะว่าเป๋นคนอับเฉาเบาปัญญา เปิ้นจวนไปตางใดก็ไปหมด ป้อแม่ปี้น้องตังหลาย ลุกเน่อ ฟั่งใจ๋อ่อนเตื้อ ฟั่งหนีไปไหนเตื้อ ฟังต่อไปมันได้ผล ธรรมะเป๋นเจื้อเอี้ย เมื่อตะคืนนี้ไปหื้อโอวาท ตี้บ้านต้าไคร้ มีก๋ำนันผู้ใหญ่บ้าน ส อบต. นายก ประธานสภา รองนายก โอ้ มากั๋นหลาย แก่บ้านก๋ำนันก็มากั๋นหลาย มาหื้อก๋ำลังใจ๋กับเจ้าภาพคือคุณวิชัย คำก่อ เมียเปิ้นต๋าย ปากั๋นตั้งอกตั้งใจ๋ฟังธรรมเตสนา เพราะก่อหื้อเกิดปัญญา บ่อับเฉา บ่อับเฉา บ่หูเบา เฉาปัญญา เกิดหื้อความเจริญรุ่งเรืองขึ้น อาหารก๋านกิ๋นตี้ศึกษาเล่าเรียนมี แต่ทำไมคนเฮายากจ๋นอยู่ ทำไมคนจึงบ่เกิดความฮู้นักหนาป้าป้านเหมือนกับประเทศอื่น บ้านอื่น ยังมีหูเบาเฉาปัญญาอยู่ ก็เพราะปราศจากคุณธรรม ปราศจากศีลธรรม สอนแล้วบ่ฟังก็เลยเบาปัญญาไปเหีย อันนี้ฝากฝังไว้กับปี้น้องตังหลาย เฮาต้องฝึกฝนสติปัญญา ปัญญาเฮาอยู่เรื่อยๆ เฮาบ่ใจ้เกิดมาใจ๊ก๋ำลังบ่าก๋ำลังแฮงอย่างเดียว ถ้ายังเป๋นงัว เป๋นควาย เป๋นจ๊าง เป๋นม้านี่ ใจ๊ก๋ำลังอย่างเดียว ก๋ำลังตางก๋าย ก๋ำลังตางสมอง ตางความกึ๊ดนี่บ่ได้ใจ๊ มันก็เลยเป๋นทาสของเปิ้นตลอดเวลา เป๋นข้าใจ๊ของเปิ้น เอาเจ้าของมันว่า เวลาหลับเวลานอนอยู่ บัด เปิ้นฮ้องลุกไปใส่ล้อใส่นา เอาไปใส่ต่างอย่างม้านี่ จ๋ำเป๋นได้ลุกตวยเปิ้น เพราะมันบ่มีสมอง บ่มีปัญญา บ่มีความกึ๊ดนัก ใผอยากจะหื้อจีวิตบ่ล้มเหลว หื้อปฏิบัติต๋ามหลักธรรมนี้เต๊อะ เติงบ่มีปัญหาหยังแล้ว ขอขอบคุณป้อออกแม่ออกปี้น้องตังหลาย ตี้ปากั๋นฟังกู้เจ๊ากู้เจ๊า ระยะก่อนขาดแคลนไปกำ เพราะความมาวุ่นวายตางก๋านบ้านก๋านเมือง วิทยุชุมชนต้องปิดกั๋นระนาว เปิดกั๋นบ่ได้ กั๋วผิดกฎหมายบ้านกฎหมายเมือง โอ้ คนก็วุ่นวายกั๋น โทรศัพท์มาหาว่าบ่ม่วน ลุกมาเมื่อเจ๊าบ่ได้ยินธรรมะจากตุ๊ลุง บางคนก็บอกว่าวันค่ำ อยู่บ่มีความหมายหยังสักอย่าง เหมือนกับมีเกิ่งวันเหียแต๊ เพราะว่าบ่ได้ฟังธรรมะ บางคนก็มารับสารภาพว่าจีวิตในบ้านในจองเนี่ยมีความสุขแล้ว ป้อก็ฟัง แม่ก็ฟัง ลูกก็ฟัง ต่างคนต่างฟังธรรม เอาธรรมะไปประพฤติปฏิบัติ เพราะว่ารายก๋านเมื่อเจ๊านี้คนฟังนัก ตุ๊ลุงจ๋ำเป๋นต้องนำเอารายก๋านนี้กลับไปเหียก่อนเนาะ ยกมือขึ้นเน่อ จะปันปอนหื้อเป๋นสิริมงคลต่อไป อายุวัฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขโรคา ภยา เวรา โสกา สันตุ จุปัตตวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตชะสา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสตุ มา เต ภวัตวันตรายโย สุขี ทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง